आमर आहे अति निजर टिकलू भाई आमर आहे अति निजर रे जीते दे मारे हो भोट दे मारे भाई बुहे न नाई करब गो तुम्हें मना चिन्हाटा मोर जानी चपल चिन्हा भाई बुहे न नाई करब गो तुम्हें मना चिन्हाटा मोर जानी चपल चिन्हा बाबा जुहार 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 पहला है करी सर मुई चपल चिनाती उठी जाए भोट गुटे दब भोट गुटे दे करी जययुक्त कराबो भोटा टिकट दब इधर भोट दे करे मते जिताबो बोले तमर सब भत्ता कर देबे बुढ़ा बुढ़ी लोग के ठीक আছে देखो बाबा नहीं भूलबो हैं चपल चिन्हा हां सुन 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 हो भाई भोट दे इधे मजते टिकलू भाई एमएलए प्रार्थी भोट दे मारे चपल चिन्हाती भोट दे मारे चपल चिन्हाती बड़मा जुहार अरे कुकुर इलेक्शन आला के भोट देबो ना बोलू छु 5 बरस तक के ना सुई थिलु रे एछन भोट आला के नर्दी उठु जे अरे बड़मा हटा आमे निसे गो हटा हमर विरोधी दल हेतिबा मुई तो इलेक्शन ती पढ़ाई कर उठी जा ओहो हंता के बुढ़ी हने न तो पुता एक के कम दिसी अरे बड़मा चश्मा गोटे पिन चश्मा लोग बाके भी चिन्ह नहीं पारबार जे इथर इलेक्शन रे मुई उठी जा हैं मते जदी भोट दे के तुम जययुक्त करबो मते जिताबो बोले तुमर ई गां के विकास आनी करी आमी विकास ओह नो हे घर से विकास आरो हेबा हे पर मन नातन के रसे फसे करी उधरा नहीं छे अरे बर्मा मुई हे विकास रा कथा नहीं कहबा जे कि तन नातन के धरि के भागी छे मुई तो उन्नति रो विकास रा कथा कहू छे जदी थरा मते चप्पल चिन्ह रे भोट दे के जिताबा जे जुक्ता कराबा बोले तुम बुढ़ा बुढ़ी मन को लागिर भत्ता कर देमी भत्ता हाँ बता हाँ मुई तो तोया का भोट देमी अच्छा ठीक अच्छे बड़मा मुई चलनी तो आर थरे सर कर दूछे अमर चिन्हा होचे चप्पल चिन्हा नहीं बोलबू निश्चय भोट देव आज जुक्त करब ठीक अच्छे बड़मा चलनी बड़मा जुहार चप्पल कहाँ के देखाऊ छु रे कहाँ के देखाऊ छु आ बड़मा तू बुझबार नहीं गो इटा नुआ सबल सार सार दउ छै इटा चप्पल चिन्हा ती उठी छ तो इलेक्शन थी एमएलए प्रार्थी रे उठी छ मते भोट देबो इ नुआ नुआ चप्पल सार रखा रखो आ मते भोट ते देबो हैं हेंदा नहीं बोलतु ना इति नुआ चप्पल मारमी आता ते भोट देनी का हां नहीं भूलबू चप्पल चिन्हा सर रख देबू हैं हम चलनु चप्पल चिन्हा ये तोर बंधना लुगा गुचिरी हेलान चिगिरी गिरी गिरी मोर ना होचे हड़ुराम सुक्टी मत पीसी बाल्टीन बाल्टीन पहला गोनी तेतेल खुटी सेनु पीनी गुटे 90 तेहरू गोनी मैला पड़ा कुसना पीकुरी हेनी बेड़ा तापरे गोनी तोला भाटी आर पाँच पीकुरी पड़नी हिटी मोर ना होचे हड़ुराम सुक्टी मैं माल पीसी बाल्टीन बाल्टीन ये बेटा रे
নেতা মনকর তিহার আসিগলা বল এচেন ঘর ঘর যে করে যেন মুড়িয়া মানে মারবে যে বলিছু মহা মুশকিল সোলে কর আঁকির ঝুমরা নে মোর না হচ্ছে হাড়ুরাম সুক্তি মই মদ পিছি বাল্টিন বাল্টি টিকলু ভাই আমার তো এমএলএ প্রার্থী সে তো আমার দুঃখর সুখর সাথী টিকলু ভাই আমার তো এমএলএ প্রার্থী সে তো আমার দুঃখর সুখর সাথী টিকলু ভাই তো জিতি গলে উন্নতি হেবাই অঞ্চলে টিকলু ভাই তো জিতি গলে উন্নতি হেবাই অঞ্চল সুরে ভাই বুহেন একজুট হেই সতে ভোট দেমা হো জিতে দেমা হো চপল চিহ্নাতি ভোট দেই করি জোহার আজ্ঞা জোহার মতে ভোট গুটে দেই করি জয়যুক্ত করাবে আচ্ছা মুই তমকে ভোটটা দেবে যে মোর লাভটে কাଣା হেবা হো মুই ইলেকশন রে জিতলে সবু সুবিধা করে দিমি সবু সুবিধা কাহার কিছু অসুবিধা নি হুয়ে আচ্ছা এছেন বর্তমান তুই আমার সুবিধাটে করত কেড়ে বড় সুবিধা বালা হয়েছু যে কা সুবিধা করবার আছে কা সুবিধা আরে বাবু আমার গাঁতি পানির বহুত অসুবিধা হচ্ছে লোক চালি চালি 5 কিলোমিটার পেন আনি যাউছন বুঝলু কি নি পহলা তুই আমার গাঁতি নলকুয়াটে কুড় তারপরে ভোট মাগি আব নলকুয়া তো কুড়ি দেমি যে নলকুয়াটা নি কুড়ি দেমি জিতলা পরে কুড়ি দেমি ইহারে টঙ্কা 500 রো হ্যাঁ আর মতে ভোটতে দেব হ্যাঁ আচ্ছা নিও এই 500 টাকার লাগি ভোট দেমি সেটা বি 5 বছর লাগে বর্ষিয়া যদি হিসাব করি বলে 100 টাকা পড়ুছে আর দিনকিয়া যদি হিসাব করি বলে রে বাবু 2-4 পয়সা মিলবা শালা মধু আলবি বনে চালা কছে রে ওই বো 2-4 পয়সা দি পড়বো চকলেট নি মিলবা হ্যাঁ আর তুই ভোট মাগি হইছু হ্যাঁ তোর মুহে লাই নাকি শরম নেই যে কথা লাগিছি যে আরে শুনো তো মত পেন সুবিধা আছে যে হ্যাঁ মতর বি ব্যবস্থা হইছে হ্যাঁ ভরপুর মাত্রা হইছে বাহ কানা চুনা লগৌছ বো নেতা মানে হ্যাঁ মদ 2 পকেট দেই করি বিলকুল হেইনি পারে বিলকুল হেইনি পারে শুনো তো টঙ্কা 1500 দেবো আর তুমি তুম হ্যাঁ 500 তো দেই ছুইটা আর হাজারে পয়সা নেই যাব এ বাবু হ্যাঁ দে দেবো হ্যাঁ দেখো নি পাসিব আমার চিহ্না চপল চিহ্না ঠিক আছে হ্যালো চপল চিহ্না জিন্দাবাদ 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 বেটে নিজকে বহুত চালাক ভাবুছ নিবো হ্যাঁ 500 টাকা লেখা দেই করি সব ভোট ঘিচি নেমি বলি ভাবুছ না বাবু বি চালা খেলানো ইথরে ভোট লোককে হি ভোট দেবা যে ঘর দুয়ার লেট্রিন বাথরুম ঘর পুরা সড়ক সবুজ সজে দেবা নি কে হেনতা লোককে হি ভোট দেবা বুঝল তো গোটে ধন্দা লোক আপন বি আজ্ঞা টঙ্কা 500 লাগি বিক্রি নি হন 5 বছর লাগি ভোল নেতা ভল কারবার করুথিবা ভল কাম করুথিবা দেশর উন্নতি চাহুথিবা গাঁর উন্নতি চাহুথিবা সেন্তা লোককে আগে ভোট দেউ বুঝলে কি নি নেহলে আর 5 বছর বি কিছু উন্নতি নাই হয় সলে 5-5টা নেতা 5-5 থর জিতি করিবি মোর নলকুয়া কুড়াবার নিবেদনটা কিহে নাই শুনবার সলা ইংলিশ মতি প্যান্টকে মিশাবার লাগি হেলে মতে 5 কিলোমিটার যাবার কে পড়ছে সলে নেতা হেইছ হ্যাঁ তুমি তো ছিড়া নেতা ও মনে রে এই 500 টাকা লাগি তোতে ভোট দেবে হ্যাঁ বর্ষিয়া হিসাব করি বলে রে বাবু বর্ষেকে 500 টাকা তো ভোট দেমি কথা শিখিছ রে বেটে হ্যাঁ 500 টাকা দিয়ে করে ভোট ঘিনি আমি বলি ভাবুছ তো কিছু নেই বলবো হ্যাঁ আরে পড়মা হে জান টুকে